हेलो एवरीवन इप्पुडु मनमु सैमसंग इंटरैक्टिव पैनल आईएफबी मोड ए विधंगा पनिचेस्तुंदो ई वीडियोलो चूद्दाम। मोदटिगा नेनु आईएफबी पैनल नी ऑन चेस्तुन्नानु। ऑन चेसिन वेंटने मनकि डायरेक्ट गा वैट बोर्ड ई विधंगा वस्तुंदि। सैमसंग बोर्ड लो स्टाइलस इक्कड उंटुंदि। दीन्नि मनमु इक्कड बोर्ड यूज चेयडानिकि यूज चेयालि। ఇక్కడ మనకి మెను ఐకాన్ ఇక్కడ యారో మార్క్ ఉంటుంది, అది టచ్ చేసినప్పుడు ఇక్కడ మనకి టూల్ బార్ వస్తుంది। ఈ టూల్ బార్ లో మనకి ఒక్కొక్క ఐకాన్ ఏ విధంగా ఉపయోగపడుతుందో మనం ఇప్పుడు తెలుసుకుందాం। అది మొదటిగా మనము ఇక్కడ మెను ఐకాన్ లో మనవి ఇవన్నీ కూడా హౌ టు యూస్ అనేది గనుక మనం చూస్తే ఇక్కడ ఒక్కొక్క టూల్ ఏ విధంగా ఉపయోగపడుతుందో ఇక్కడ తెలుస్తుంది। ఇక్కడ మనకి पेन मोड हुंदी। ये पेन मोड मन की पेन गानु मरी ब्रश मोड गानु उपयोग पड़तुंदी। इकड़ा चेसी पैलेट मोडल ये विधंगा उपयोग पड़च्छु। इकड़ा कलर सेला सेलेक्ट चेस को आरे अनेदी दीनलो तेलुस्तुंदी। ये टूल लो चेसी मन की मैक्स टूल। मैक्स टूल लो मन कावाल्सिना मैक्स टूल नी यूज चेस को आच्छु। अलागे सेलेक्शन टूल लो मन रासिना मैटर नी कावाल्सिना भी सेलेक्ट चेस को नी वेरे चोट मन उपयोग को आच्छु। अलागे इदी अंडू टूल अंड दिस इज रेडू टूल लो मनमु नंबर आफ पेजेस नी यूज चेयोच्चु। ए पेज कावालंटे आ पेज ई टूल लो ओपन चेसुकोवच्चु। नेक्स्ट इदी नोट ऑन एंड ऑफ पेज। इक्कड मनमु इंटरनेट लोकि वेल्ली मनकि कावाल्सिनदि सेट चेयोच्चु। अलागे इदी मिनी बोर्ड। मिनी बोर्ड टूल लो मनमु बोर्ड लोने इंकोक मिनी बोर्ड नी मनं पेट्टुकोनि रफ वर्क गानी अदर इंपार्टेंट वर्क गानी मनं अक्कड चेसुकोवच्चु। And this is search bar. Search bar लो कुड़ा मन इंटरनेट पेजेस को वेली मन कावाल्सिंदी आइटम्स ने सर्च चेसुकोवच्चु। इदी इप्पुडु मनं चूस्तुन्न मेनू बार। इप्पुडु मनं टूल बार लो मोदटिगा पेन मोड गुरिंची चूद्दां। पेन मोड सेलेक्ट चेसिनप्पुडु मनकि पेन मोड अंड ब्रश मोड अनि रेंडु ऑप्शन्स उंटायि। पेन मोड लो मनं सेलेक्ट चेस्ते पेन लो उंटुंदि। ब्रश मोड लो सेलेक्ट चेस्ते मन की रेंडु रकाल ऑप्शन्स वस्ताई। इकड़ वाटर कलर ऑयल पेंटिंग रेंडु रकाल रेंडु विधालुगा मनमु ब्रश नी यूज चेयवच्चु। नेक्स्ट टूल तीसुकुंटे पैलेट टूल। पैलेट टूल लो मनम यूज चेसे ई पैलेट इट साइड वच्चेसी मनकु पेन अट साइड वच्चेसी हाइलाइटर उंटुंदी। मनमु पेन सेलेक्ट चेसुकोवालन्नप्पुडु इक्कड टच चेयाली। इक्कड टच चेसिनप्पुडु मनकि किंद कलर्स वस्तुन्नायि। ए कलर मन पेन कावालंटे आ कलर मीद मनं टच चेयोच्चु। सो इप्पुडु नेनु रेड सेलेक्ट चेसुकुन्ना। अलागे दींट्लो मनकि थिक्नेस कूडा इक्कड सेलेक्ट चेसुकोवच्चु। इक्कड थिक्नेस सेलेक्ट चेसुकोवडानिकि इक्कड लाइट थिक्नेस कोंचेम थिक्नेस अंड एक्कुवगा थिक्नेस अनेदि मनं सेलेक्ट चेसुकोवच्चु। इप्पुडु लाइट थिक्नेस चूस्ते इलागा हाय चूडंडी। इप्पुडु अदे मनमु इंको कलर सेलेक्ट चेसुकुंदाम। ग्रीन सेलेक्ट चेसुकुंदाम। ग्रीन सेलेक्ट चेसुकुन्नप्पुडु हाय हाउ आर यू इला वस्तुंदि। सो ई विधंगा मनमु पैलेट नी यूज चेयोच्चु। इंते काकुंडा ई पैलेट लो थिक्नेस एक्कुव कावालनुकुंटे इदि तीसुकोवच्चु। దీన్ని ఒకవేళ అండర్లైన్ చేయాలనుకుంటే ఇది చూడండి థిక్నెస్ ఈ విధంగా మనము చేసుకోవచ్చు। మనము ఈ టూల్ లో ఈ బోర్డ్ లో మనము ఎరేజ్ చేయడానికి పామ్ ని యూస్ చేయవచ్చు। ఇప్పుడు నెక్స్ట్ ని చూద్దాము మాస్ టూల్। మాస్ టూల్ లో ఏ ఐటమ్స్ ఉన్నాయో చూద్దాం। మాస్ టూల్ లో మనకి రకరకాల మాస్ టూల్స్ ఉంటాయి। మనం ఇప్పుడు ఫర్ ఎగ్జాంపుల్ స్కేల్ సెలెక్ట్ చేసుకుంటే స్కేల్ ఇక్కడ ఉంది। దీన్ని కావాలనుకుంటే ఎక్స్టెండ్ చేసుకోవచ్చు। ఈ విధంగా మనం స్కేల్ లెంగ్త్ ని పెంచుకోవచ్చు। అలాగే స్కేల్ ని మూవ్ చేసుకోవచ్చు। ఎక్కడికి కావాలంటే అక్కడికి మూవ్ చేసుకోవచ్చు। ఇక్కడ మనకి రొటేట్ సింబల్ ని ఉపయోగించి ఎటు కావాలంటే అక్కడికి మనం రొటేట్ చేసుకోవచ్చు। అలాగే దీనిలో ఇక్కడ మనకి సెంటీమీటర్స్ ఉంటుంది, ఇంచెస్ లో ఉంటుంది। ఎలా కావాలంటే అలాగ మనం మార్చుకోవచ్చు। ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ ఒక 10 సెంటీమీటర్స్ లైన్ గీస్తున్నాను।
20 సెంటీమీటర్స్ లైన్ గీసాను. గీసిన తర్వాత మనకి ఆ లైన్ కావాలనుకుంటే దీన్ని ఇంటూ మార్క్ చేస్తే స్కేల్ అయిపోతుంది. ఇప్పుడు మాస్టర్ లో నేను ప్రొట్రాక్టర్ ఇది తీసుకుంటున్నాను. ఇది తీసుకున్నప్పుడు దీన్ని మనము యాంగిల్ కొలవడానికి ఉపయోగిస్తున్నాం. చూడండి, ఇప్పుడు నేను గీసిన లైన్ మీద ఇది పెట్టి ఇప్పుడు నేను ఒక 60 డిగ్రీస్ దగ్గర కావాలనుకుంటే దీన్ని నేను ఇట్లా మూవ్ చేయొచ్చు. ఇది పట్టుకొని 60 డిగ్రీస్ వరకు తీసుకొస్తే ఇక్కడ నేను టిక్ మార్క్ కనుక పెడితే ఇక్కడ మనకి యాంగిల్ నోట్ అవుతుంది. ఇప్పుడు దీన్ని ఇంటూ కొట్టినప్పుడు చూడండి ఇక్కడ మనకి యాంగిల్ వచ్చేస్తుంది. ఇక్కడ మనం ఇది 60 డిగ్రీస్ అని నోట్ చేసుకోవచ్చు. సో ఈ విధంగా మనము మాస్ టూల్ ని ఉపయోగిస్తాం. ఇప్పుడు టూల్ బార్ లో నెక్స్ట్ టూల్ గురించి తెలుసుకుందాం. నెక్స్ట్ టూల్ సెలెక్టెడ్ టూల్. సెలెక్ట్ టూల్ లో ఇది మనము ఫర్ ఎగ్జాంపుల్ దీన్ని సెలెక్ట్ చేసుకుంటున్నాం. దీన్ని సెలెక్ట్ చేసుకొని రకరకాలుగా మనం దీన్ని యూజ్ చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ దీన్ని కట్ చేసుకోవాలి. దీన్ని కట్ చేసుకుంటే మనం ఇది ఎక్కడైనా కూడా మూవ్ చేయడానికి వీలవుతుంది. మూవ్ చేసుకొని దాన్ని టిక్ మార్క్ పెడితే అక్కడికి వస్తుంది. ఒకవేళ మనము ఫోటో తీయాలనుకుంటే ఫోటోని కట్ చేయొచ్చు. కట్ చేసినప్పుడు అది ఫోటో వస్తుంది. ఫోటో కట్ చేసిన తర్వాత దీన్ని మనము ఈ విధంగా పైన పట్టుకొని మూవ్ చేయొచ్చు. సో ఈ బార్ లో మనం పట్టుకొని అటు ఇటు మూవ్ చేయడానికి వీలవుతుంది. మనం ఎక్కడ కావాలంటే దాన్ని అక్కడ పెట్టుకోవచ్చు. ఈ విధంగా మనం ఫోటో ఆప్షన్ ని యూజ్ చేసుకోవచ్చు. తర్వాత సెలెక్ట్ టూల్ లో మనము అనుకున్న ఇమేజ్ ఈ ఇమేజ్ తీసుకున్నప్పుడు ఈ ఇమేజ్ లో ఇంటర్నెట్ లో దీని గురించి ఏదైనా సెర్చ్ చేయాలి అనుకుంటే మనము దీనిలో వచ్చిన ఈ సెర్చ్ ఆప్షన్ మనము ఈ పిక్చర్ గురించి మనం నెట్ లో సెర్చ్ చేయడానికి ఉపయోగపడుతుంది. అలాగే ఇది ఎట్ ది రేట్ అనేది మనకి మెయిన్ ఆప్షన్ ఉపయోగపడుతుంది. ఇది ప్రింట్ ఆప్షన్. ఈ విధంగా మనము ఈ టూల్ ని ఉపయోగిస్తాం. ఇక్కడ ఈ ఐకాన్ వచ్చేటప్పటికి అండూ ఐకాన్. అండూని మనము ప్రీవియస్ కావాల్సిన దానికోసం ఉపయోగించవచ్చు. అలాగే రెడూని మనము వద్దనుకున్నప్పుడు దాన్ని ఉపయోగించవచ్చు. నెక్స్ట్ టూల్ వచ్చేసి పేజెస్. పేజెస్ టచ్ చేసినప్పుడు మనకి ఇక్కడ పేజెస్ కనిపిస్తూ ఉన్నాయి. ఇక్కడ పేజెస్ లో మనకి ప్లస్ అని కొట్టినప్పుడు మనకి పేజెస్ యాడ్ అవుతూ ఉంటాయి. మనకి ఒకవేళ ఎక్స్ట్రా పేజెస్ వద్దనుకున్నప్పుడు దాన్ని తీసేసుకోవచ్చు. మనం చేసిన వర్క్ ని సో ఇక్కడ మన పేజ్ వద్దు అనుకున్నప్పుడు దీన్ని క్యాన్సిల్ చేసుకోవాలి. అలా క్యాన్సిల్ చేసుకోవచ్చు. సో ఇప్పుడు నేను పేజెస్ సెలెక్ట్ చేసుకోవడానికి ప్లస్ అని సెలెక్ట్ చేస్తాను. ఈ పేజెస్ ని మూవ్ చేయడానికి దీన్ని మనము యూజ్ చేసుకోవచ్చు. నెక్స్ట్ టూల్ గురించి తెలుసుకుందాం. ఇక్కడ మనకి నోటాన్ అనే టూల్ గురించి తెలుసుకుందాం. ఈ నోటాన్ అనే టూల్ ని మనం ఏదైనా నోట్స్ మనము నోట్ చేసుకోవడానికి ఉపయోగిస్తాం. దీనిలో మనకి ఈ దీనిలో మళ్ళీ మినీ టూల్ బార్ ఉంది. చూడండి, ఇది మనకి కావాల్సిన దాన్ని కంట్రోల్ చేసుకోవడానికి, అలాగే రైటింగ్ ఎనేబుల్ చేసుకోవడానికి, అలాగే సేవ్ చేసుకోవడానికి ఉపయోగపడుతుంది. ఇది మనకి వద్దనుకున్నప్పుడు క్లోజ్ చేసుకుంటాం. సో నెక్స్ట్ టూల్ వచ్చేసి మనకి మినీ బోర్డ్. మినీ బోర్డ్ అనే టూల్ మన బోర్డ్ లోనే ఇంకొక బోర్డుని ఉపయోగించుకోవడానికి మనము యూజ్ చేస్తాం. మినీ బోర్డ్ లో సెలెక్ట్ చేసుకున్నప్పుడు ఇక్కడ మనకి ఒక మినీ బోర్డ్ వచ్చింది. చూడండి, దీనిలో కూడా మళ్ళీ ఇంకొక టూల్ బార్ ఉంది. మనం ఇది పిక్చర్ తీసుకోవడానికి, మనం ఇక్కడ చేసిన వర్క్ ని పిక్చర్ తీసుకోవడానికి, అలాగే ఇది మెనూ యూజ్ చేయడానికి. ఈ మెనూలో మనము ఇక్కడ చూడండి కలర్స్ కనిపిస్తున్నాయి కదా. సో ఇక్కడ మనం బోర్డ్ కలర్స్ చేంజ్ చేసుకోవడానికి దీన్ని ఉపయోగించవచ్చు. మనకి కావాల్సిన కలర్స్ ని మనం ఇక్కడ ఉపయోగించవచ్చు. తర్వాత ఇది మనం వాడుకున్న తర్వాత అవసరమైన తోటి క్యాప్చర్ చేసుకొని క్లోజ్ చేసుకోవచ్చు. అంతేకాకుండా ఈ మినీ బోర్డ్ ని కావాలనుకుంటే సైజ్ పెంచుకోవచ్చు, తగ్గించుకోవచ్చు. నెక్స్ట్ ఐకాన్ వచ్చేసరికి సెర్చ్. సెర్చ్ ఆప్షన్ లో మనము ఏదైనా విషయాన్ని మనము ఇంటర్నెట్ లో సెర్చ్ చేయడానికి ఈ సెర్చ్ ఆప్షన్ ఉపయోగిస్తాం. తర్వాత ఐకాన్ వచ్చేసరికి మెనూ. ఇందాక మనం చూసాం మెనూ ఐకాన్ లో మనం ఫస్ట్ హౌ టు యూజ్ అనేది చూసాం. తర్వాత మొదటిగా మనము న్యూ అంటే మనకి న్యూ బోర్డ్ తీసుకోవడానికి న్యూ అనేది మనకి ఉపయోగపడుతుంది. అలాగే సేవ్, మనం చేసిన ఏ విషయాన్నైనా ఇక్కడ మనము తీసుకున్న పేజెస్ ని సేవ్ చేయడానికి ఇది ఉపయోగపడుతుంది. ఇక్కడ మనం రోల్ బ్రౌజర్ అంటే మనం ప్రీవియస్ గా ఏ వర్క్ అయితే మన క్లాస్ రూమ్ లో ఈ బోర్డ్ మీద చేస్తామో ఆ వర్క్ అంతా కూడా ఇక్కడ మనకి డిస్ప్లే అవుతుంది. దాన్ని చూడడానికి ఈ బార్ ని యూజ్ చేస్తాం. తర్వాత మెనూలో ఫామ్స్ అంటే ఇక్కడ మనకి ఏ రకమైన ఫామ్స్ ని మనము కావాలనుకుంటే ఆ ఫామ్స్ ని మనము
బోర్డ్ లో యూస్ చేసుకోవచ్చు ఫర్ ఎగ్జాంపుల్ ఇక్కడ నేను లైన్స్ ని యూస్ చేస్తున్నా దీని లైన్స్ యూస్ చేసి ఓకే అప్లై అనుకుంటున్నప్పుడు ఇక్కడ మనకి బోర్డ్ లో లైన్స్ వస్తాయి తర్వాత వేరే అదర్ కావాలి అనుకుంటే ఇక్కడ మళ్ళీ ఫార్మ్స్ లోకి వెళ్లి ఫర్ ఎగ్జాంపుల్ మనకి ఇక్కడ ग्रीन बोर्ड कावाली अलांटप्पुडु ग्रीन बोर्ड सेलेक्ट चेसुकोनी अप्लाई अननि मनं पेट्टिनप्पुडु इक्कड मनकि ग्रीन लो डिस्प्ले अवुतुंदि दीन्नि मनकि कावाल्सिन विधंगा वाडुकोवच्चु अलागे मनकि इदि वद्दु अनुकुन्नप्पुडु मल्ली इन्नु कोट्टेसुकोवालि तर्वात मल्ली मेनूलोकि वेळ्ळि मनकि फार्म्स लो इंकेमेम उन्नायो चूद्दां इक्कड मनकि स्ट्रेट लाइन्स अलागे कोन्नि वीक्ली एं चेयालि मंथ्ली एं चेयालि चेक लिस्ट ब्लैक बोर्ड वाइट बोर्ड अलागा मन की रकर काला विधंगा दीनलो मन फॉर्म्स नी यूज़ चेसुकोवच्चु नेक्स्ट मनमु नेक्स्ट रोल लॉक लोकि वेल्ते मनमु ई टूल बार लो मनमु मनम चेसिन वर्क नी सेव चेसुकोनी दानिकी एदन्ना गानी मनमु ओका पासवर्ड इच्चुकुंटे अदि मनकी सेव अवुतुंदी सो अदि मनमु सेव चेसुकोवच्चु पासवर्ड द्वारा सेव चेसुकोनी तर्वात मनं यूज चेसुकोवच्चु तर्वात सेट्टिंग्स मनकी बोर्ड योक्क सेट्टिंग्स नी चेयडानिकी सेट्टिंग्स उपयोगपडतायि तर्वात हाउ टू यूज मनं फर्स्ट चूसां टूल बार नी ए विधंगा यूज चेयालनेदि हाउ टू यूज अने ऑप्शन लो मनं चूस्तां मनं सेट्टिंग्स लोकि वेळ्ळिनप्पुडु सेट्टिंग्स लो सिस्टम लो साउंड आउटपुट लो फ्लिप स्पीकर लो उंटेने मनकि आडियो अनेदि एनेबल अवुतुंदि सो मनकि आडियो बागा उंडालंटे इदि मनकि फ्लिप स्पीकर लो उंडालि इक्कड उन्नटुवंटि स्क्रोल बटन नि टच चेसि इंदुलो उन्न ऑप्शन्स एंटो तेलुसुकुंदामु इला मनं टच चेसिनट्लयिते इक्कड मनकु मोबाइल पीसी स्मार्ट व्यू इंटरनेट वर्कस्पेस फाइल ब्राउजर अने ऑप्शन्स उंटायि इवन्नी मनकि इंपोर्ट लो उंटायि इप्पुडु ओक्कोक्क दानि गुरिंचि तेलुसुकुंदामु ఇందులో మొబైల్ చూసుకున్నట్లయితే మొబైల్ కనెక్ట్ చేయొచ్చు ఇక్కడ కనెక్ట్ చేసుకొని ఈ డివైస్ అనేది మనం వైఫై ద్వారా అయినా సరే వాడుకోవడానికి లేదా మన మొబైల్ నుంచి ఇందులో రోల్స్ ఇంపోర్ట్ చేసుకోవడానికి వాడతారు అదే విధంగా నెక్స్ట్ చూసుకున్నట్లయితే PC ఈ PC ద్వారా మనం ఇక్కడ ఏం చేయొచ్చు అంటే మనకి ఇచ్చే ఆండ్రాయిడ్ బాక్స్ కనెక్ట్ చేయడానికి అదే విధంగా ఎక్స్టర్నల్ గా మనం హార్డ్ డ్రైవ్ గాని CPU గాని కనెక్ట్ చేసినప్పుడు ఇక్కడ మనకు డిస్‌ప్లే అవుతుంది HDMI కేబుల్ ద్వారా ఏదైనా కనెక్ట్ చేస్తే మనకి ఇక్కడ డిస్‌ప్లే అవడం జరుగుతుంది ఆ తర్వాత స్మార్ట్ వ్యూ చూసుకున్నట్లయితే ఇక్కడ బోర్డ్ లో నుంచి మనం ఈ ఫ్లిప్ ద్వారా యాప్ ద్వారా మనం సేమ్ ఇంటర్నెట్ ద్వారా ఇక్కడ కనెక్ట్ చేసుకొని ఇక్కడ స్క్రీన్ షేర్ చేసుకోవడానికి వీలుగా ఉంటుంది ఆ తర్వాత ఆప్షన్ చూసుకున్నట్లయితే ఇంటర్నెట్ ఇక్కడ మనం ఇందులో ఇంటర్నెట్ కూడా వాడుకోవచ్చు ఈ ఇంటర్నెట్ ద్వారా ఇక్కడ నుంచి మనం బ్రౌజ్ చేసుకోవచ్చు కావాల్సినటువంటి ఫైల్స్ గాని ఇమేజెస్ గాని టెక్స్ట్ ఇమేజెస్ గాని అన్ని కూడా దీనిలో మనం డౌన్లోడ్ చేసుకొని రోల్స్ లో ఇంపోర్ట్ చేసుకొని ఇక్కడ నుంచి మనం యూటిలైజ్ చేయడానికి ఇది ఉపయోగపడుతుంది అదే విధంగా మనం ఇక్కడే మనం యూట్యూబ్ సెర్చ్ చేసుకొని ఇక్కడ మన నచ్చిన విధంగా మన క్లాసులు కూడా ఇక్కడ బ్రౌజ్ చేసుకొని మనం లెర్నింగ్ ప్రాసెస్ అనేది కంప్లీట్ చేసుకోవచ్చు అదే విధంగా వర్క్ స్పేస్ అంటే ఏమిటంటే ఇక్కడ నుంచి మనం ఇక్కడ ఈ మైక్రోసాఫ్ట్ కి సంబంధించినవి గాని లేదంటే గూగుల్ మీట్ సంబంధించినవి గాని నెట్వర్క్ డ్రైవ్ గాని ఇక్కడ వాడుకోవడం ఉంటుంది నెక్స్ట్ ఆప్షన్ చూసుకున్నట్లయితే ఫైర్ బ్రౌజర్ ఈ ఫైర్ బ్రౌజర్ లో చూసుకున్నట్లయితే ఇక్కడ మనము మైక్రోసాఫ్ట్ లో పేజెస్ అన్నట్టు ఇక్కడ రోల్స్ అంటాము మనం చేసిన వర్క్ మొత్తం కూడా ఇక్కడ రోల్స్ రూపంలో సేవ్ అవుతూ ఉంటాయి ఇక్కడ చూడొచ్చు మీరు కావాల్సినవన్నీ కూడా ఇక్కడ సేవ్ అయి ఉంటాయి అదే విధంగా డౌన్లోడ్ ఫైల్స్ అంటే మనం ఎక్స్టర్నల్ గా ఏదైనా డౌన్లోడ్ చేసుకున్నట్లయితే నెట్ నుంచి ఇక్కడ మనకు డిస్‌ప్లే అవుతాయి ఇలా మనం ఈ ఆప్షన్ అనేది ఉపయోగపడుతుంది మనకు ఆ తర్వాత మీరు చూసుకున్నట్లయితే ఈ ఎక్స్పోర్ట్ లోకి వెళ్ళైతే ఇక్కడ నుంచి మనం ఈమెయిల్ వాడుకోవచ్చు అదే విధంగా ప్రింట్ తీసుకోవచ్చు యుఎస్బి కావాలంటే యుఎస్బి కనెక్ట్ చేసుకోవచ్చు అదే విధంగా ఇక్కడ ఉన్నటువంటి మనకు క్లౌడ్ స్టోరేజ్ కూడా వాడుకోవచ్చు మొబైల్ కనెక్ట్ చేయొచ్చు ఇంకొక ఆప్షన్ ఏంటంటే ఇక్కడ నుంచి మనం స్క్రీన్ షేర్ చేసుకోవడానికి కూడా ఇందులో కొత్తగా ఆప్షన్ ఇవ్వడం జరిగింది ఇక్కడ నుంచి మనం స్క్రీన్ షేర్ చేసుకుని దీన్ని మన సిస్టమ్ లో గానీ వేరే అదర్ పిసి లో గానీ ఇక్కడ వాడుకోవచ్చు ఇక్కడ నుంచి మీరు యుఎస్బి కూడా ఇంపోర్ట్ చేసుకోవచ్చు యుఎస్బి కనెక్ట్ చేసుకుని దీని నుంచి మనము మన వర్క్ మొత్తం స్పేస్ కూడా మనం సేవ్ చేసుకోవడానికి ఈజీగా ఉంటుంది తర్వాత ఎక్స్పోర్ట్ లో ఇంకా చూసుకున్నట్లయితే ఇక్కడ నుంచి మీరు ఇక్కడే మనకు దీని ఫ్లిప్ అని చెప్పేసి ఆండ్రాయిడ్ యాప్ అనేది ఉంటుంది ఈ ఆండ్రాయిడ్ యాప్ గాని iOS యాప్ గాని గెలాక్సీ స్టోర్ నుండి డౌన్లోడ్ చేసుకుని సేమ్ ఈ స్క్రీన్ అనేది మనం మన మొబైల్ ద్వారా కూడా షేర్ చేయొచ్చు సేమ్ నెట్వర్క్ ద్వారా ఇక్కడ నుంచి మనం దీన్ని కంట్రోల్ చేయడానికి ఈజీగా ఉంటుంది ఓకేనా ఫ్రెండ్స్ థాంక్యూ వెరీ మచ్